వెరీ గుడ్, వెరీ గుడ్. అది అలాగే పట్టుకొని ఇప్పుడు దీన్ని రౌండ్ చేయాలి. వెరీ గుడ్. ఇప్పుడు ఇంప్రూవ్ అయింది, ఇంకా ఇంప్రూవ్ కావాలి. 6 సార్లు చేసి మళ్ళీ రివర్స్ 6 సార్లు. వెరీ గుడ్. ఇప్పుడు ఎడమ కాళ్ళని తీసుకొస్తాం, శ్వాస వదులుకుంటాం. అలాగే గట్టిగా పట్టుకొని కాళ్ళని దగ్గరికి తెచ్చేసి పొట్టం లోపలికి అనేసి కుడి చేతితో ఇప్పుడు రౌండింగ్. గుడ్. 4, 5, 6 సార్లు. తర్వాత రివర్స్. 1, 2, 3, 4, 5, 6. వెరీ గుడ్. చూసిందమ్మా, బాగా చేస్తుంది. ఓకే.